హలో గుడివాడ పీపుల్, నేనైతే ఈరోజు గుడివాడలోని నీలామహల్ రోడ్ లో ఉన్న గ్యాంగ్స్ ఆఫ్ గుడివాడని అయితే విజిట్ చేశాను. లోపల అంత అంబియన్స్ అయితే చెత్త కొట్టేసింది. అంతేకాకుండా క్లాసీ లుక్ తో పాండా థీమ్ అయితే అదిరిపోయింది. ఈ పాండాస్ చూడండి ఎంత క్యూట్ క్యూట్ గా ఉన్నాయో. అంతేకాకుండా ఇక్కడ గేమ్స్ కూడా ఆడుకోవచ్చు. పిల్లలు అయితే భలే ఎంజాయ్ చేస్తారు. ఇక్కడ బర్త్డే పార్టీస్ కూడా సెలబ్రేట్ చేసుకోవచ్చు. మేమైతే వెజ్ ఓవర్లోడ్ పిజ్జా, చికెన్ ఓవర్లోడ్ పిజ్జా, చికెన్ వింగ్స్, చికెన్ పాప్కార్న్, క్రిస్పీ చికెన్ రోల్, లెగ్ పీస్ అండ్ మాక్టైల్స్ అయితే ట్రై చేసాము. టేస్ట్ విషయానికి వస్తే అదిరిపోయింది. మీలో ఎంతమంది ఈ గ్యాంగ్స్ ఆఫ్ గుడివాడలో ట్రై చేశారు కామెంట్ సెక్షన్ లో కామెంట్ చేయండి.